মুফাসসিরিনে কেরামগণকে, আল্লাহর ওলিরা পর্যন্ত এই ঘোষণার মধ্যে দিয়ে দিলেন। জোরে বলে সুবহানাল্লাহ। আলেম অল, হাফেজ অল মেডি দন ওরে মেডি ইতারা ন হাইবো। সুবহানাল্লাহ হঅ না। আরো বড় গরি হঅ না সুবহানাল্লাহ। ইয়া হওয়া কি 6 নম্বর কি 7 নম্বর আইয়ুন, 7 নম্বর এন্দি হন হইত পারন না। আঁরা দুনিয়াত আঁরারে জন্ম দিবার সময় আঁরার মায় হষ্ট ফায় না ন ফায়? বড় গরি হঅ না। আঁরার মাত্তুন হষ্ট লয় না ন লয়? যেই সময় 7 নম্বর হচ্ছে, মেডি মাটি খাবে না, কে কে? যখন আমার মা আমাকে দুনিয়াতে জন্ম দিবে, আমার মার গর্ভ অবস্থায় যখন আমি থাকব, ওই গর্ভ অবস্থায় যেই জনম দুঃখী মা মারা যাবে, গর্ভ অবস্থায় যেই ধরনের মারা, মা জাতিরা মারা যাবে, সন্তানকে দুনিয়া দেখার জন্য, সন্তান দুনিয়া দেখে ফেললো, আর ওইদিকে মা এন্তেকাল করলো, ওই সমস্ত মহিলা মা জাতিরা, আল্লাহ ডিক্লারেশন দিবে, ওই ধরনের মহিলা মা জাতিকে, এই মেডি তুমি তাদেরকে স্পর্শ করিও না। যে মায় আঁরারে দুনিয়া দেহাইবাল্লাই হদিন হষ্ট গরে, 10 মাস 10 দিন বুকুত রাখে, ফেডত রাখে, রেহেমত রাখে, হতিগিন হষ্ট গরে। আজিয়া এই মা আঁরারে দুনিয়া দেহাইবাল্লাই মা ইবে মৃত্যুর ঝুঁকি ইয়ানরে ফরোয়া ন গরে, বড় গরি হন না সুবহানাল্লাহ। ঠিক কি না? মা জাতি অলরে আল্লায় হদ্দে, যেত্তে এই সমত মি যে মা ও মারা যাইবো, এই মা ইবাল্লাই মেডিরে আল্লায় কি গরি দিবো? আদেশ গরি ইতারারে স্পর্শ ন গরিবা, ইতারার হাওয়া বন্ধ গরি দিবো। বড় গরি হন সুবহানাল্লাহ। আরো বড় গরি হন না সুবহানাল্লাহ। তইলে আঁরা এবার আঁরাত্তুন বুঝন ফরিবো দে, আঁরা যদি এই 10 প্রকারর মানুষ এগিনির ভিতর আল্লায় ঘোষণা দিয়ে, এই ধরনের এগিনির ভিতর আঁরা চলিত ফারিবার তৌফিক দান গরক, আমিন হন না। আরো বড় গরি হন না, আমিন। হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। আইয়ুন, যিবে ফাঁচ ওয়াক্ত নামাজ, দৈনিক ফাঁচ ওয়াক্ত নামাজ মসজিদে আদায় গরিবো, যিবে দৈনিক ফাঁচ ওয়াক্ত নামাজ মসজিদত আদায় গরিবো, আল্লায় ইবারেও হই দিয়ে দে মেডি ইবারেও হাইত ন ফারিবো। বড় গরি হন না, সুবহানাল্লাহ। আষ্টুয়া গেইয়ে না? হউয়ো। 9 নাম্বার আইয়ো, মুয়াজ্জিন, মুয়াজ্জিন। যিবে মসজিদর মাঝে ডাক মারে, সুবহানাল্লাহ হন না। মসজিদত্তুন মুয়াজ্জিনে যিবে ডাক মারে, মুয়াজ্জিন আল্লাহু আকবার বলি যেত্তে ডাক মারিবো, আল্লাহর আদেশ, ডাক মারন মানি মানুষরে আহ্বান গরেদ্দে নামাজর লাই, ঠিক কি না? আল্লায় ঘোষণা দেদ্দে, ওই মুয়াজ্জিনরে মসজিদত আজান দেদ্দে, এই ধরনের মুয়াজ্জিন হবরত দোয়ানর ওয়ারে ওয়ারে ইতারার চেহারা নুরানি অই যাইবো গই, কবরস্থান নুরানি অই যাইবো গই। ইতারার কবরত দোয়ানর সাথে সাথে মাটিরে নিষেধ গরি দিবো দে, তুঁই আর এই বান্দা ইবারে স্পর্শ ন গরিবে। বড় গরি হন সুবহানাল্লাহ। ইয়া 10 শেষ অইয়ে না? হউয়ো। নউয়া উন্দি উগ্গা আগে উগ্গা ন হই, আগে উগ্গা হইলাম না, এই 10 প্রকারর মানুষ এগুন হবরত দিলে আল্লায় ইতারারে মেডি অলরে হন্নার নিষেধ গরি দিয়ে, বড় গরি হন না সুবহানাল্লাহ। এবার ইতারা জীবিত নাকি মরা? বড় গরি হন না। ইতারা জিন্দা নাকি হবরত মরা? তো জিন্দা। এই এবার এগুন হদ্দে জিন্দা মানুষ, এগুনরে আল্লাহর ওলি, বড় গরি হন না সুবহানাল্লাহ। ইয়ার আর বউত হদুন ফতোয়া দেয়, দেখা যায় মানুষ মরি গিয়ে গই, ফুঁচি গিয়ে গই, গলি গিয়ে গই, নাউজুবিল্লাহ হন না। বাঁচি হতুক্কুন আছে না নাই? আল্লাহর ওলি অল বাঁচি নাই? ইতারা তো জীবিত। এই 10 প্রকার মানুষ এগুন খোদায় জীবিত হইয়ে, বড় গরি হন সুবহানাল্লাহ। তো এই 10 প্রকার মানুষ এগুন যেগুন যেগুন হইয়ে, আঁরা এগুনর ভিতর থাইত ফাইল্লে, আঁই লাস্ট যিয়ান আল্লামা নাসর সাকির ঘোষণা, বর্ণনা, যে ঘটনা যিয়ান বর্ণনা দি, ইয়ানর ভিতরে আঁর নবী হদ্দে, ওয়ামান মাতা আহলে সুন্নাত ওয়াল জামাত, বড় গরি হন না সুবহানাল্লাহ। এই আহলে সুন্নাত ওয়াল জামাত, ইবার ভিতরে যারা থাইবো, ইতারা জান্নাতি, আর গুন বেগ্গুন দুজখি, বড় গরি হন না সুবহানাল্লাহ। ঠিক কি না? বড় গরি হন না, ঠিক কি না? আঁর নবীর যুগত, মুসা আলাইহিস সালাম, বনি ইসরাইল যুগত আছিল দে 72 ফেরকা, আঁর নবীর যুগত 73 ফেরকা। ইত্তুন অইলদে কুল্লুহুম ফিন্নার, বাকি দল বেগ্গুন জাহান্নামি। এক দল যাইবো দে ইল্লা মিল্লাতে ওয়াহিদা, এক দল যাইবো দে জান্নাতত। ইবা অইলদে হন্না? আহলে সুন্নাত ওয়াল জামাত, বড় গরি হন সুবহানাল্লাহ। তো আঁরা অইলদে আহলে সুন্নাত ওয়াল জামাত, ঠিক কি না? আত তুলি দেহন না বেগ্গুন বড় গরি। আল্লাহ কবুল গরক, আমিন হন না। আর আঁরা আহলে সুন্নত ওয়াল জামাত ইবা মানি, সাহাবায়ে প্রশ্ন গরে, "ও নবী, আহলে সুন্নত ওয়াল জামাত মানি ইবা হন্দল্লা? আঁরা কেন উইনতাম চার, আঁরারে কেন হই দঅ না?" তো আঁর নবী হদ্দে, قال رسول الله صلى الله عليه وسلم، ما أنا عليه وأصحابي। বড় গরি হন সুবহানাল্লাহ। আঁই নবীর অনুসারী, আঁই হুসাইনর, আঁর ইমাম হাসান, ইমামে হুসাইন, মা ফাতেমা, মাওলা আলী, পাক পাঞ্জাতন, আউলিয়ায়ে কেরাম, সাহাবায়ে কেরাম, হক্কানি রব্বানি বুজুর্গানে আলমর এই অনুসারী যারা গরিবো, ইতারার নাম আহলে সুন্নত ওয়াল জামাত। সুবহানাল্লাহ। এই ইবা যাইবো দে জান্নাতত, আর বাকি দল বেগ্গুন জাহান্নামত, ঠিক কি না? বড় গরি হন না, ঠিক কি না? আল্লাহ আঁরা অনরা বেগ্গুনরে কবুল গরক। আজিয়ার এই মাহফিল আঁরা হষ্ট গরি, আঁর ছোড ছোড ভাই অলে খুব হষ্ট গরি, ইতারার অন্তরর ভিতরে নবীর ফেম ঢুকি গেইয়ে দেই, ইতারা আর থাইত ন ফারে, ঠিক কি না? ইতারার অন্তরর ভিতরে খোদায় এন ভাবে নবীর ফেম ঢুকাই দিয়ে, নূরর বাতি ঢুকাই দিয়ে, ইতারা হদ্দে আঁরা আর থাইত ন ফারি না, আঁরা নবীর ঈদে মিলাদুন নবীর মাহফিল আয়োজন গরি ফেলাই। বড় গরি হন না, সুবহানাল্লাহ। তো ইতারা এই যে নবীর মাহফিল আয়োজন গইজ্জে, এগিন হনো বিফলে যাইবো না? বড় গরি বিফলে যাইবো না? বিফলে ন যাইবো। এগিন কিন্তু সফল অইবো। হালে কিয়ামতর ময়দানর মাঝে এগিন ইতারা গাট্টি হোসা বাঁধের দে জান্নাতত যাইবার লাই। বড় গরি হন না সুবহানাল্লাহ। আরো জোরে হন না সুবহানাল্লাহ। মদিনার গোলামি আমায় দে, ও মুর্শিদ মোরে, মদিনার গোলামি, মদিনার গোলামি, মদিনার গোলামি, ও মুর্শিদ মোরে, মদিনার গোলামি। ও মদিনা মনোয়ারা, তোমায় কেমনে পাবো মোরা? মদিনা মোর নসিব কইরা দে, ও মুর্শিদ মোরে, মদিনার গোলামি। আরে মাইজভান্ডারের বীজ তলা, অলি আল্লাহর মিলন মেলা। মাইজভান্ডারের বীজ তলা, অলি আল্লাহর মিলন মেলা। ভাঙ্গা তকদির জোড়া লাগাই দে, ও গাউসে ভান্ডার। অনরা এক্কানা এক্কানা হইলে 50-50 হন না, শেয়ার গরন না। শেয়ার গরিলে না এক্কানা ভালা লাগে, ঠিক কি না? সত্যি আর ন ফারির তো, আজি জুমার নামাজ আছিল, জুমার ফরে গেলাম দে 12 হাইম, উস্কান দরবার আছিল, আঁর লোকমান সদর ভাইয়ে হইত ফারে, উস্কান দরবারে দত আছিল, এডে ন যাই। 12 হাইমত্তুন চিল্লাই, 2 ঘন্টা চিল্লাই এডে আইস্যি। আর ন ফারি, শরীর ক্যাপচার ন, তো অনরা এক্কানা এক্কানা চিল্লন না। গত হালিও আছিল, আঁর ওর বাড়ির ইন্দি মাহফিল। এডেও চিল্লাই হতক্ষণ। তো অনরা এক্কানা জোরে জোরে আঁরার এক্কানা শেয়ার গইল্লে, হালকা হালকা আঁরার এক্কানা ফাতল লাইবো ধরি, ঠিক কি না? মদিনার গোলামি, মাশাআল্লাহ, মদিনার গোলামি, মদিনার গোলামি, ও মুর্শিদ মোরে, মদিনার গোলামি। আরে ভিঙ্গুলের গ্রামের মাঝে শুয়ে আছেন আজব সেজে, ঠিক কি না? ভিঙ্গুলের গ্রামের মাঝে শুয়ে আছেন আজব সেজে, আরে ভক্তগণের অন্তর জুড়াই দে, ও হুসেন আলী শাহ, হুসেন আলী শাহ, ভক্তগণের, আশিকগণের অন্তর জুড়াই দে, ও হুসেন আলী শাহ, মদিনার, মদিনার গোলামি, মদিনার গোলামি আমায় দে। জোরে হন না মারহাবা। আরো জোরে হন না মারহাবা। আরে এই নিদানে তুমি বিনে দোহাই দিব কার? আরে এই নিদানে তুমি বিনে দোহাই দিব কার? আমার গাউসে মাইজভান্ডার, জীবন তরি কান্ডারি এক গাউসে মাইজভান্ডার, জীবন তরি কান্ডারি এক গাউসে মাইজভান্ডার। এই নিদানে তুমি বিনে দোহাই দিব কার? আরে এই নিদানে আমার গৌসে মাইজভান্ডার, জীবন তরীর কান্ডারি গৌসে মাইজভান্ডার। মৌলা আমার দ্বীনের বন্ধু, দয়াল দাতা কৃপাসিন্ধু। ঠিক কি না? আরো জোরে বলো, ঠিক কি না? মৌলা আমার দ্বীনের বন্ধু, দয়াল দাতা কৃপাসিন্ধু, পার করিতে ভবসিন্ধু বন্ধু নাই রে আর, পার করিতে ভবসিন্ধু বন্ধু নাই রে আর। আমার গৌসে মাইজভান্ডার, জীবন তরীর কান্ডারি গৌসে মাইজভান্ডার, জীবন তরীর কান্ডারি গৌসে মাইজভান্ডার। সালাতুন ইয়া। আল্লাহ কবুল গরক, আমিন হন না। আরো বড় গরি হন না, আমিন। তইলে আঁরার আজিয়ার ফোয়ালে এত সুন্দর এন্তেজাম গইজ্জে দে আঁইও হইত ন ফারি। ঠিক কি না? এত সুন্দর এন্তেজাম, এত সুন্দর লাইটিং প্যান্ডেল গইজ্জে, মাশাআল্লাহ। দেখতে হত সুন্দর লাগের, এত বড় এন্তেজাম গরি ফেলি। আল্লাহ ইতারার তকদির তুমি যে লেখে লেখি দে, ঠিক কি না? বড় গরি হন না, মারহাবা। যে সমস্ত ফোয়ালে গইজ্জে, আল্লাহ ইতারার মা বাবার হায়াতত মিজি বরকত দান গরক। তইলে এই ফোয়াগুনো চাইলে কক্সবাজার যাইয়েরে ঘুরি আইত ফাইত্তো, ঠিক কি না? ফার্কির চর যাইয়েরে ঘুরি আইত ফাইত্তো, টিয়া হরচ গরি, হয়তো পিকনিক খাইয়ুম দে, ঠিক কি না? কিন্তু এডে গেইয়ে না? ন যাই, ইতারা হয়তো আঁরা এক্কান নবীর বাগান সাজাই। সুবহানাল্লাহ। ইয়ান কি? নবীর বাগান হলে, ইয়ান কি? নবীর বাগান। তো ফোয়ালে হয়তো আঁরা এক্কান নবীর বাগান সাজাই, যে বাগান্নান হালিয়া কিয়ামতর ময়দানত মিজি আঁরাল্লাই সাক্ষী দিবো, বড় গরি হন না, সুবহানাল্লাহ। সাক্ষী দিবো না ন দিবো? বড় গরি হন না, সাক্ষী দিবো না ন দিবো? তইলে সাক্ষী দিবো তো কেনে? এই মাহফিল গইজ্জে দে ইয়ান হালিয়া কিয়ামতর ময়দানত সাক্ষী, ইয়ানর দরকার আছে না নাই? বড় গরি আছে না নাই? ওয়াজাবাত লাহু শাফাআতি। আঁর নবী হইবো দে হালিয়া কিয়ামতর ময়দানত এই উম্মত অলে আঁল্লাই বাগান সাজাইয়্যে, এত সুন্দর মাহফিল আয়োজন গইজ্জে, আঁই কি ইতারাল্লাই কি সুপারিশ ন গইত্ত ফাইজ্জুম না? ওয়াজাবাত লাহু শাফাআতি, আঁর নবী হদে ইতারাল্লাই শাফাআত গরন আঁই নবীর প্রতি ওয়াজিব অই যাইবো, বড় গরি হন না, সুবহানাল্লাহ। তে এত সুন্দর বাগান সাজাইয়্যে, ঈদে মিলাদুন্নবীর মাহফিল এত সুন্দর আয়োজন গইজ্জে, ইতারা এডে টিয়া ফইসা দিয়ে না ন দে? বিভিন্ন জনে টিয়া ফইসা ন দে না? টিয়া ফইসা দিয়ে, সাহায্য সহযোগিতা গইজ্জে। তো বউত জনে মনে মনে হদ্দে, আঁই টিয়া দিন দিন তো বিরিয়ানি খাইবো যাইবো গই, হনো কিছু আছে না, ফায়দা আছে না? ইয়ান হইয়ুম না কেনা গরি? হনো ফায়দা কি হইয়ুম না? মিলাদুন্নবীর টিয়া খুঁজিলে বউত জন আবার গরিব অই যাইবো। ন? মিলাদুন্নবীর টিয়া খুঁজিলে বউত মানুষ আবার গরিব অই যায়গই, ঠিক কি না? সবগই ইতারা যদি হয়, শহরত্তুন যাইয়েরে শেফালি ঘুষুর আনুগ্গু। হদে শেফালি ঘুষুর লই আইয়ো, এডে টিয়ার বান্ডিল ছিঁড়তে হনো টেনশন ন লাগে। ঠিক কি না? এল্লা আছে না নাই? ইয়া আঁর নবীর মাহফিল গইত্তো হইলে, ঈদে মিলাদুন্নবী হইলে, এক্কান ফাতিহা উরুস গইত্তো হইলে, মিলাদুন্নবী উরুস গইত্তো হইলে, খাজা গরিবে নওয়াজ উরুস, গাউসে পাকর উরুস, গাউসে মাইজভান্ডারর উরুস, কানুশার উরুস, হোসাইন আলীর উরুস।